นี่ ดอกฟันสิงโต ออกเต็มเลยจ้ะ ตัวนี้ก็จะไปแล้วจ้ะ Kan ni säga สวัสดีครับ สวัสดีค่ะ สวัสดี Pappa här bara. Men du må hålla dig under så må du se mamma inni dig. Må se mamma inni dig. มาเก็บสลัดนำกันจ้า Amandus filmer nå. Må se mamma inni dig hele tida. เห็นหม่าม้าไหม Handa sånn, må ha, så handa til mamma midt inni. เห็นหม่าม้าไหมคะ ลูกเห็นหม่าม้าไหมคะ Nei, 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 nei. Vent til kom โอเค ตามมา เห็นบ่ เออ เห็นบ่ เออ นั่นแหละ เห็นมา เห็นหันนะ เก็บ นี่ เห็นบ่ สวยบ่ นี่ เอาตรงนี้ด้วยนี่ Sånn, ja. ลูกชายตีถ่ายให้เด้อจ้า ให้มันหลุดหน่อย เห็นบ่นี่ มันกิน มื้อหนึ่งก็กิน Ser ikke greia, not look. อยู่ลูกมีสิล่ะ มันหลุด Må se på fingrene til mamma. เห็นหม่าม้าไหม ข้าจะกินอยู่ ปู เสียงดูด เสียงดูด จุดๆ เลย Det er bare gress, men ser ikke fingrene til mamma nå. Sånn, ja. Der var lykka, ja. อยากถ่าย อยากถ่ายหลาย มาพี่ บัดนี้ มาตรงนี้ด้วยนี่ เห็นบ่ Ja, men hva nå skal jeg อย่า อันดาวเฮียง มาพี่ ดูด Må se fingrene til mamma inni kameraet her. ได้บ่น้อ พี่น้องเอ้ย กล้องก็ได้ Nei, må se. เห็นบ่ แม่ ฟิงอ่ะแม่ เห็นบ่ ยายครึ้มจะกินหลายเถาะ Sånn, ja. Det var bra filming, ja. เห็นบ่ Beste filmen, tror jeg. โอ้ Skal vi se den på TV-en etterpå, สวยไหม เออ Må se fingrene, mamma. เห็นบ่ นี่ Sånn, ja. Nei, nei. ไม่ต้องถ่ายแม่ โอ้ I'm gonna do it, man. I'm gonna do it, man. เก็บน้ำปลามาม่าที่หลัง Pappa, bare si bare la pappa tatt. Å, der, å, der, å, der. นี่สลัดป้าป๋านี่ อันนี้ก็ได้จ้ะ อันนี้สลัดทะเล คะน้าทะเลเนาะ อะไร ฮะ มัดเอาไปด้วยสิ เดี๋ยวหุ่นแต่ผู้ซะ เอาล่ะ ไป พ่อใหญ่กับมันเลยจะไปรถอะ ไป ถือไป บ๊ายบาย บ๊ายบายคุณลุงป้าด้วย บ๊ายบาย ไป เดี๋ยวตีเก็บต่อจ้ะพี่น้อง เอาเก็บกันต่อจ้ะ เดี๋ยวตีพาพี่น้องเก็บต่อ มันหลุดกวนค่ะเมื่อกี้ เก็บไปเลยจ้ะ พี่ก็ได้หลายเติบอยู่ค่ะพี่น้อง นี่ค่ะ แต่ว่ามักกินเนาะ สิเก็บไปหลายแน่จ้ะ เดี๋ยวมันใหญ่ให้จัก นี่ เก็บนี่ถ้าเกิดว่านั่นสิพาพี่น้องไปเก็บผักกูดต่อเด้อจ้ะ เด็กน้อยเด้อ ถ้าเกิดว่ามีเวลาจักหน่อยจ้ะ ว้าว ยอดกำลังอ้วนๆ เลยจ้ะ ยอดกำลังน่ากินเลยจ้ะ เดี๋ยวตีลงซื้อให้จ้ะพี่น้อง ตีก็บ่ได้เอาหนังสือมานำเนาะ ก็ลืมซื้อจ้ะ ผักแต่ละอย่างก็ ถ้าบ่ได้ใส่หนังสือมานำก็บ่ได้ บอกพี่น้องบ่ได้จ้ะ บางเทื่อก็เบิ่งตามหนังสือเนาะพี่น้องเนาะ จำชื่อบ่ได้ซั่นเด้อ รสอบอวลเลย ที่พ่อหญ้าตั๊กแตนนำจ้ะ เดี๋ยวจะบั่นพาพี่น้องเก็บจักหน่อย แต่อันนี้กินแซ่บกว่าหญ้าตั๊กแตนจ้ะพี่น้อง มันๆ รสชาติเป็นจั่งใดวะติ ก็เป็นมันๆ จ้ะ ก็สิว่าจั่งใดเนาะ รสชาติเป็นมันๆ พี่จ้ะ ตัวนี้งาม โอ้ ตัวนี้อย่างสวยค่ะ อย่างสวยอีกแล้วพี่น้องว่ะ อัวเลยจ้ะ มันอยู่ในหญ้า มีอีกไหม มีอีกไหม อุ๊ย นี่ค่ะ ดอกเก่าเพิ่นจ้ะ แล้วจะให้เบิ่ง นี่สิ ดอกเก่าเพิ่นจะเป็นแบบนี้จ้ะ อู้ นี่พี่น้อง ตรงนี้เยอะเลย นี่ ดอกฟันสิงโต ออกเต็มเลยจ้ะ จะออกเป็นกองสิล่ะจ้ะพี่น้อง เห็ดมันขนาดจ้ะ อุ้ย มดแตก มดแตก มันขึ้นอยู่ในมดจ้ะ มดแตกพี่น้อง เก็บกันจ้ะ มาเอิ้นต่อพี่น้อง นี่ มดแตกข้าง มดแตกข้าง มันคัก กินกับป่นพี่น้องเอ้ย แซ่บคือหยังนี่จ้ะ มันๆ กับส้มตำนี่ก็เข้ากันดีค่ะ จะเป็นมันๆ นะจ๊ะ พี่น้อง โอ้ หลายอยู่จ้ะ นะ เก็บ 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 มันฝนจะลงอีกแล้วพี่น้องเอ้ย เป็นมืดๆ มา เป็นมืดๆ มาอีกแล้ว อ่ะ นี่เด้อค่ะ หญ้าตั๊กแตน หญ้าตั๊กแตน นี่ค่ะ สลัดอันนี้ สลัดอันนี้นะคะ สลัดอันนี้เนาะ กินแซ่บกว่าหญ้าตั๊กแตนนี่เด้อจ้ะ อันนี้ก็กินได้นะคะ อันกระถินเหมือนกันจ้ะ แต่ว่าที่มักกินอันนี้ เก็บอันนี้ได้หลายจ้ะ สิได้พาพี่น้องมาอีกจักรอบหนึ่ง ก่อนพ่อใหญ่ไปเฮ็ดงานอีกอยู่จ้ะ เก็บไปไว้ถ้ากินอีก ถ้ามื้อนั้นก็สิใหญ่แหน่จักหน่อยนะคะเนาะ ซุ่มที่มันยังน้อยอยู่ อุ้ย มดแตก เนี่ย เอา อุ๊บ มดมาอยู่ในกออันนี้ใช่จ้ะ แปลกดีอยู่เด้พี่น้อง มดมักมาขึ้นนำเพิ่นนี่นะคะ มันหวานบ่ โอ้ย ใบเออร์เวด ใบเออร์เวด งามงามจ้ะ อันนี้ผักกาด งามคัก เด็ดไป ยอดเดียวก็ยังสิเด็ดอยู่พี่น้องวะ อุ้ย นี่ผักอันนี้ติ พี่น้อง นี่จ้ะ ว้าว อันนี้ก็กินได้เด้อจ้ะเด้อ เอาไปผัด นี่จ้ะ นี่ แมงบงมากินบ่ นี่จ้ะ อู้ กำลังสวยๆ เลยค่ะ อันนี้กินได้นะคะ ยอดอัวๆ เลยจ้า เอาไปผัดเหมือนผัดน้ำมันหอยเนี่ยพี่น้อง มันเป็นดอกไม้นะจ๊ะ แต่มันยังกินได้ เต็มอยู่ในข้างทาง พี่มักกินจ้ะ บางคนรู้ว่ากินได้ก็จะมักกินจ้ะ นี่มันต้องสิออกดอกจ้ะพี่น้อง เบิ่งนะ หญ้าแรดี้ ดอกมันอ่อนๆ จ้ะ หญ้าตำแยก็สวย ผักสลัดอันนี้พี่น้อง เก็บไปใส่หมู่มันจ้ะ มีหมู่มันอยู่บ้านอยู่ ข้างทะเล ไปตีผ้าหน่อยยังมันจังหน่อยค่ะ มาเก็บเอาตรงนี้ก็จะไปแล้ว ตรงนี้เราก็มี นี่ ยางงามอีกแล้ว อย่างสวยงาม เบิ่งดูจ้ะ นี่ค่ะพี่น้อง กินได้เด้อจ้ะเด้อ บอกอีกแล้วพี่น้องว่า เดี๋ยวตีลงซื่อให้เนาะจ้ะเนาะ เผื่อพี่น้องเจอ จะได้เก็บไปกินคือกันจ้ะ ผัดอร่อย ผัดแล้วก็สิคือจั่งเฮาผัดกวางตุ้งนี่ล่ะจ้ะ หลังบ้านตีก็หลายคือกันจ้ะ ตีว่าน่าจะมีทุกประเทศนะ ดอกไม้อันนี้ ผักอันนี้ ตามที่ โอ้ย โอ้ ตามที่สังเกตเบิ่งนะคะ น่าจะมีทุกประเทศเนาะ เขาบอกว่าช่วงนี้มันกำลังเจาะดอกค่ะ มันกำลังผัดแซ่บว่าซั่น ฝรั่งว่า นี่จ้ะ อันนี้ก้อนนี้ก็สิไปแล้วจ้ะพี่น้อง ก้อนนี้ก็จะไปแล้วจ้ะ อ่อนอ้อยเงาะเลย นี่ นี่จ้ะ ใบจะเป็นขนๆ เด้อจ้ะพี่น้อง มันจะมีลักษณะเป็นขนๆ นะคะ นี่ นี่ค่ะ แต่ว่าดอกมันก็จะมีสองหรือสามสีจ้ะ แล้วแต่ บางเทื่อก็จะเป็นสีม่วง สีชมพู สีขาวจ้ะ มีสามสีเนาะ ที่ตีเห็นนะคะ ประจำเลยเนาะ ไปค่ะพี่น้อง คลิปนี้ตีขอตัวไปก่อนจ้า เจอกันใหม่คลิปหน้าเนาะค่ะเนาะ คลิปนี้ฝากไว้แค่นี้ก่อนนะคะ สวัสดีค่ะ สวัสดีค่ะ สวัสดีค่ะพี่น้อง เดี๋ยวตีพาพี่น้องมาเฮ็ดกับข้าวจ้ะ อันนี้ผักที่ตีเก็บมาเนาะค่ะเนาะ นี่ค่ะ มันกำลังจ่อดอกค่ะพี่น้อง เราจะมาผัดเหมือนผัดไฟแดงจ้ะ รสชาติเขาเนี่ยค่ะ ตอนที่ว่าเราเก็บมาสดเนี่ยค่ะ มันค่อยก็กลิ่นมันจะค่อนข้างฉุนแหน่จักหน่อยเนาะค่ะ แต่ว่าเวลาเราไปผัดแล้ว มันจะเหมือนเราผัดกวางตุ้งนี่จ้ะ ตีเก็บมา ตีไปเก็บผักสลัดอยู่ทะเลมาจ้ะ ตีก็เลยเก็บมานำเนาะจ้ะเนาะ ตีเห็นมันงามค่ะ แบบเดียวกันกับที่อยู่หลังบ้านตีแหละค่ะ ตีพาพี่น้องเก็บหลายรอบแล้วเนาะจ้ะเนาะ แต่ว่าชื่อเพิ่นภาษาอังกฤษเพิ่นยาวๆแล้วจ้ะ แต่ตีจะลงให้เนาะ ตีเอิ้นบ่เป็นแม่พี่น้อง ตีจะไปผัดไฟแดงจ้ะ แล้วก็ตีอุ่นอัน ตีแกงอันนั้นไว้จ้ะ แกงผักกูดกับยอดอันต้นอ้อจ้ะ กำลังอุ่นเลย แต่เมนูผักป่าล่ะจ้ะ อันนี้ตีจะเฮ็ดผัดใส่เบคอนค่ะ ผัดไฟแดงใส่เบคอน มักกินไหมจ๊ะ โอ้ย เสียงท้องฮ้อง มึงจะหิวข้าวจ้ะ ออกจากป่าผักกูดมาค่ะ ก็เลยจะพาพี่น้องเฮ็ดกินนะคะเนาะ นี่ค่ะ แล้วตีก็จะ เพราะว่าช่วงที่มันออกดอกมันกำลังแซ่บพี่น้อง แต่ถ้ากินดิบๆเนี่ยค่ะ มันจะเป็น เขาเรียกก็ มันจะเผ็ดๆจักหน่อยจ้ะ บางคนก็สิบ่มักเนาะ แต่ว่าเต็มอยู่ เพิ่นกำลังขึ้นงามๆจ้ะ นี่เนาะ มาจ้า เดี๋ยวตีจะมาผัดเหมือนผัดอันนี้นะคะเนาะ เดี๋ยวตีจะผัดเบคอนไปก่อนค่ะ เจียวเบคอนเข้าก่อนค่ะ เจียวเบคอนเราก่อน จากนั้นตีจะมาใส่พริกกระเทียมจ้ะ ปึ๊บปึ๊บ มาใส่ผัก อันนี้เข้าเลยจ้ะ ใส่น้ำไปหน่อยนึง มาปรุงรสชาติกันจ้ะที่นี่ นี่เป็นซอสน้ำมันหอยจ้ะ ใส่ซอสปรุงเป็นไงสักหน่อยจ้ะ ผงปรุงรส ใส่ไปเลย น้ำตาลนิดนึงค่ะ ใส่น้ำตาลปี๊บ น้ำตาลนิดเดียว ผัดเลยจ้า ค่ะ ปิดไฟตักเสิร์ฟได้เลยค่ะ นี่จ้า ผัดผักไฟแดงของตีก็เสร็จแล้วจ้า แล้วก็จะมีแกงต้นอ้อจ้ะ นะคะ แกงเหมือนแกงขี้เหล็ก เอ้ย เหมือนแกงหน่อไม้เนาะจ้ะเนาะ นี่ค่ะ มากินนำข้าวนำกันกับตีจ้า แซ่บๆค่ะพี่น้อง สวัสดีค่ะ สวัสดีค่ะ สวัสดีพี่น้องอีกรอบหนึ่งจ้า พาพี่น้องมากินข้าวค่ะ ผัดผักของเฮาแล้วก็แกงเนี่ยจ้ะ แกงหน่ออ้อจ้ะ กินข้าวนำตีจ้ะพี่น้อง แซ่บๆเหมือนกันค่ะ ข้าวเช้าจ้ะ หิวแฮง ไปเก็บผักกูดมาเด้อจ้ะ เดี๋ยวทยอยลงคลิปกับพี่น้องนะจ้ะเนาะ ไปส่งอามันดูดแล้วก็เลยไปเก็บผักกูดมาจ้ะ เดี๋ยวคลิปกะ ตามมาเรื่อยๆค่ะ เพราะว่าบ่ได้ตัดต่อก็มีจ้ะพี่น้อง หลายคลิปแฮงจ้ะ บางเทื่อก็ถ่ายในกล้องก็ได้โหลดลงแหน่เร็วแหน่จ้ะ ถ้ามันถ่ายในโทรศัพท์ก็โหลดเร็วแหน่ค่ะ ถ้ามันถ่ายในกล้องก็จะช้าแหน่ค่ะ เพราะว่ากว่าจะเอามาตัดต่อเนี่ยจะเอามาโหลดคลิปอีกนะจ๊ะเนาะ เอาจ้ะพี่น้อง กินข้าวนำกันจ้ะ นี่จ้ะ ผัดผัก ไปเก็บมานะคะ นี่ ที่ไปกับพ่อใหญ่กับมันดุดอยู่ข้างทะเลแล้วจ้ะ บางคนบ่เคยกินก็สิงงนะคะ ว่ามันคืออีหยังจั่งซี้นะคะ กินได้แล้วจ้ะพี่น้อง มันเป็นดอกไม้นะคะ แต่ว่ามันก็กินได้ ผัดออกมาแล้วมันก็สิมีความรสชาติคล้ายๆผักกวางตุ้ง แซ่บ แล้วก็น้ำพริกก็แซ่บจ้ะ เวลาผัดแล้วจะมีกลิ่นหอม ถ้าเกิดว่ามันยัง มันสดค่ะ มันจะมีความฉุนจักหน่อยนะคะ แล้วก็จะไม่เผ็ดเนาะ เป็นมักค่ะ อ่อมก็ได้จ้ะ ลวกจิ้มน้ำพริก ได้หมดจ้ะ คำใหญ่ๆนะจ๊ะพี่น้อง เก็บผักกูดมากกับหิวข้าวแฮงจ้ะ มึงเนี่ย กินสองรอบเลยจ้ะเนี่ย ใส่ผักกูดไปนำจ้ะ รอบแรกกินไปแล้ว อันนี้มันรอบใหม่จ้ะ นี่ก็ต้มแช่อันนี้ไว้ค่ะ แช่ตู้ไว้ ยามอยากก็มาเฮ็ดกินเลยจ้ะ แซ่บ เดี๋ยวรสชาติบ่แตกต่างกับหน่อไม้เลยค่ะ น่าจวด แซ่บแซ่บพี่น้องเอ้ย แซ่บแฮงค่ะ เข้ากันปานหยังกับ แต่ว่ารอบนี้เต้บ่ได้ต้มน้ำถิ่มเลยจ้ะเด้อ แซ่บค่ะ สิมีความแบบรสชาติหน่อไม้แล้วล่ะจ้ะ แซ่บแฮง บ่ได้ต้มน้ำถิ่ม ต้มเอาใส่ไปเลยจ้ะ เจริญอาหารที่สุดพี่น้อง ได้กินอาหารแบบสไตล์บ้านเฮาเลยค่ะ ความสุข จริงๆจังๆ อีหลีอีหลอค่ะ แต่ว่าอันนี้ติแกงให้เบิ่งกันนะจ๊ะเนาะ รอบแรกค่ะ แกงเหมือนแกงหน่อไม้เราเลย เนาะค่ะเนาะ แต่ว่าก็อยากเฮ็ดให้เบิ่ง อยากให้เห็นตอนเก็บมา ตอนเฮ็ดกับข้าว แล้วก็ตอนกินนำเนาะจ้ะเนาะ เดี๋ยวติขอกินหลังไมค์คนเดียวเนาะค่ะ คลิปนี้ติขอตัวลาพี่น้องเฮาไปก่อนนะคะ พ้อกันคลิปหน้าจ้า สวัสดีค่ะ บุญรักษาค่ะ บ๊ายบาย